بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد صلى الله عليه وسلم وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته. އަދި ރަމަޟާން މަސް ނިމުމަށް ފަހުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަންވީ ގޮތާމެދު ވެސް އަޅުގަނޑުމެން މިއަދު ނަފްސު ހިސާބުކޮށްލާ ވަޒަންކޮށްލަން އެބަ ޖެހޭ. މި މައްސަރުގެ ތެރޭގަ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރީ ގިނަ ވަގުތު ﷲ އަށް ދުޢާ ކުރުމުގަ، ނަމާދު ކުރުމާ، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުމާ، އަދި ސުންނަތް ނަމާދު ކުރުމާ، މި ކަންތައްތަކުގެ ތެރޭގަ ވަގުތުތަކެއް ހޭދަ ކުރެވޭތޯ. ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ވެސް އަޅުގަނޑުމެން ވަގުތު ހޭދަ ކުރި. އަޅުގަނޑުމެން ވިސްނަންވީ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދެއްވާ ދެއްވުންތައް، ދީލަތި ދެއްވުންތައް، ކިޔަމަންތެރިކަމާއެކު ބަލައިގަންނަ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ވުމަށްޓަކާ މަސައްކަތް ކުރުން. މިކަމަށްޓަކާ މި މައްސަރުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ލިއްބައިދިން ފިލާވަޅު، ލިއްބައިދެމުންދާ ފިލާވަޅުތަކަށް އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާލަން އެބަ ޖެހޭ. އެ ފިލާވަޅުތަކުން އެންމެ ފުރިހަމަ ޢިބްރަތް ލިބިގަތުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަ ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި މައްސަރުގެ ހެޔޮކަން އެންމެ ފުރިހަމަ ގޮތުގަ މިންވަރު ކުރައްވާށި. އާމީން. والسلام عليكم ورحمة الله وبركاته.